తల్లి తండ్రి గురువు దైవం అంటుంటారు పెద్దోళ్ళు. అంటే దేవుని కంటే కూడా తల్లిదండ్రులే గొప్పోళ్ళు అన్నట్టు. తల్లిదండ్రుల్ని పూజించినాకనే ఏ దేవుణ్ణైనా పూజించాలని మన పెద్దోళ్ళు ఎప్పుడో చెప్పిర్రు. కానీ కొంతమంది బద్మాష్గాళ్ళు మాత్రం అయ్యా వాళ్ళని సాకలేక గలని ఓల్డేజ్ హోమ్లలో పడేస్తుర్రు. దేవుళ్ళ కాడికి పోయి చేసిన తప్పుల్ని క్షమించమని మొక్కుకుంటుర్రు. కానీ ఈ అన్నల్ని చూడుర్రి, తల్లిదండ్రులే దేవుళ్ళు అనుకొని గుడి కట్టించి ఎట్లా పూజలు చేస్తుర్రు. అడ్డాల నాడు బిడ్డలు గాని గడ్డాల నాడు అవుతారా అన్నారు పెద్దలు. గాని అందరు అట్టుంటారా? అందరు అట్టునే చేస్తారా? కొందరు బుద్ధిమంతులు కూడా ఉంటారు. ఇగో కంసే కం గీళ్ళు కూడా అసలు బుద్ధిమంతులు అయిన కొడుకులే. బతికుండంగానే కాదు, జీవిడిచినాక కూడా ఆవయ్యలకు సేవలు చేసుకుంటా తరించిపోతున్నారు. కండ్ల ముంగట లేని ఆవయ్యలకు గుడి కట్టించి దేవుళ్ళ లెక్కనే పూజిస్తున్నారు. మైబాదు జిల్లాలున్న అనంతారం ఊళ్ళైన ముచ్చటగిది. శేషయ్య ఎల్లమ్మ అనేటి ఆలు మొగలు కూలినాలి పనులు చేసుకుంటా ముగ్గురు కొడుకుల్ని చదివించి గొప్పలని చేసేలాట. కొడుకులు చేతికొచ్చేటాళ్లకు ఆలు మొగలు ఇద్దరు జీవిడిచిలాట. అందుకనే కనపడని దేవుళ్ళ కన్నా కనపడే దేవుళ్ళు అమ్మ నాయనలే గొప్పోళ్ళు అనుకొని ఇగో ఇట్ట అమ్మ నాయనలకు గుడి కట్టించి గాగుళ్ళే అమ్మ నాయనల బొమ్మలు పెట్టి పూజలు చేస్తున్నారు. మా అత్తయ్యని మామయ్యని మర్చిపోకుండా వాళ్ళని విగ్రహ రూపంలో చూసుకోవాలని ఈ గుడి నిర్మించాము. మా పిల్లలకి ముందు తరాల వాళ్ళకి తల్లిదండ్రులని ఏ విధంగా ప్రేమించాలి, ఏ విధంగా చూసుకోవాలనే ఆలోచనతోని మేము ఈ గుడి నిర్మించడం జరిగింది. అది సుశీల గుళ్ళె పెట్టిన ఇద్దరు ఆలు మొగల బొమ్మల్ని చూసిన వాళ్ళు బతికుండగా వాళ్ళని చూసిన వాళ్ళు అచ్చం అచ్చుగుద్దినట్టు బతికున్నప్పుడు ఎట్టున్నారో అట్టనే ఉన్నారు బొమ్మలల్లా కూడా అనుకుంటున్నారట. అట్ట అమ్మ నాయనల కొరకని కట్టిన గుళ్ళె వాళ్ళ బొమ్మలు పెట్టి అటంకా అక్కడికి వచ్చిన వాళ్ళకు పండ్లు పొలాలు పంచిలాట. అంతేకాదు వాళ్ళ పేరు మీద ఏట బడి పొల్లగాళ్లకు పుస్తకాలు పెన్నులు బ్యాగులు వంటివి పంచి పెడతారట. మంచి ముచ్చటే కదా. ఏ జన్మలో ఏ పుణ్యం చేసుకున్నారో ఏమో జీవిడిచిన పెద్ద మనుషులు గాని ఈ జన్మల గింత మంచి కొడుకుల్ని అన్నారు. జీవిడిచినాక కూడా కొడుకుల చేత దేవుళ్ళతోటి సమానంగా పూజలు అందుకుంటున్నారు అనుకుంటున్నారట ఆ ఊరి పబ్లిక్. కాదా మరి ఎంత పుణ్యం చేసుకుంటే ఇటువంటి కొడుకులు ఊడతారు చెప్పురి కడుపులా.